ލަވަޔަށް ދިޔުމުގެ ކުރިން ފާހަގަކޮށްލިންތާ ލަވަޔަށް ފަހު އަޅުގަނޑުމެން ބައްދަލުކޮށްލާނީ ދުނިޔޭގެ ސިއްހަތު ދުވަހާ ގުޅިގެން މި ބޭސްވެރިންގެ ޖަމުޢިއްޔާގެ ބޭފުޅުންނާއެކީގައި. ދިވެހި ބޭސްވެރިންގެ ޖަމުޢިއްޔާގެ ބޭފުޅުން މިވަގުތު އަޅުމެންގެ މި ސްޓޫޑިއޯގަ އެބަ ތިއްބެވި. ދެން އަޅުމެން މިއަދު މި ދުނިޔޭގަ ފާހަގަކުރާ މި ދުނިޔޭގެ ސިއްހަތު ދުވަހާ ގުޅޭގޮތުން މި ވާހަކަ ދައްކާލުމަށްޓަކާ އަޅުމެން މި ބައްދަލުކޮށްލަނީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ފަރާތުން. ކޮބާ ކިހިނެއްތޯ ދެބޭ؟ އަޅުމެންނާ އެކީގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ދިވެހި ބޭސްވެރިންގެ ޖަމުޢިއްޔާގެ ރައީސް އަޙްމަދު މުޙައްމަދު، ދެން މުޙައްމަދު އަޙްމަދު، ދެން އެގްޒެކެޓިވް މެމްބަރ ޢަބްދުﷲ ޞާލިޙް. ކިހިނެއްތޯ ހާލުކޮޅު؟ ދެން މި ދުނިޔޭގެ ސިއްހަތުގެ ދުވަހުގެ މިއަހަރުގެ ޝިޢާރަކަށް ކަނޑައަޅާފަ މިއޮތީ ސައިންސްގެ އަލީގަ ކުރިއަށް އެ ސިއްހަތަށްޓަކާ އެންމެ އިނގޭތޯ. ދެން މި ޝިޢާރުން އަޅުމެންނަށް މި ހަނދާން އެބަ ކޮށްދޭ ވަރަށް ބައިވަރު ކަންތަކެއް. އަދި އެބަ ބުނެދޭ އިނގޭތޯ ވަރަށް ގިނަ ކަންތައްތަކެއް. ދެން އޭގެ ތެރޭގަ މި ސިއްހީ ދުޅަހެޔޮކަމަކީ މި އަޅުގަނޑުމެން ގުޅިގެން އެކުއެކީގަ އަދި އިލްމާ އަދި އޭގެ އިތުރުން އިތުބާރާ އެކީގަ ކަންކަން މި ނިންމާ ރާވާ ހިންގުމުގަ ހަރަކާތްތެރިވުމުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް މިކަމުގެ ސަބަބުން. ހާއްސަކޮށް ސިއްހަތު ދުވަހެއްގެ ވާހަކަ ދައްކާއިރު މިއަދު ހަމަ ގައިމުވެސް އެ ދުވަހެއް އެ ދުވަހަކަށް ހާއްސަ ވީމަ ވަރަށް ގިނަ ބޭފުޅުން މިކަމަށް ސަމާލުވެވަޑައިގަންނަވާނެ. ދެން މިއަދު އަޅުމެން މި ދިވެހި ބޭސްވެރިންގެ ޖަމިއްޔާގެ ރައީސް އަދި އެގްޒެކެޓިވް މެމްބަރުންނާއެކު މި އަޅުމެން މައިގަނޑު ގޮތެއްގަ ބަލާލާނީ ދިވެހި ބޭހާ އެކު ޑޮކްޓަރީ ބޭސް އެކު އެކީގަ މި ކުރިމަގަށްޓަކާ ދުޅަހެޔޮ ސިއްހަތެއް ބިނާކުރުމަށް އަޅުމެން ބޭނުން ކުރެވޭނެތޯ އިނގޭތޯ. މި ސުވާލުގެ ޖަވާބު ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ބޭފުޅުން ބޭނުން ވާނެކަން ޔަގީން. ކޮބާ ކިހިނެއްތޯ މި ޖަމިއްޔާއާ ބެހޭ ކުރު ތައާރަފެއް އަޅުމެންނަށް ދެއްވަފާނެ؟ އާދެ، މި ދިވެހި ބޭސްވެރިންގެ ޖަމިއްޔާއަކީ 2002 ވަނަ އަހަރު ޑިސެމްބަރު މަހު 16 ވަނަ ދުވަހު ވަނީ މި އަނެއް އަލްމަރްޙޫމް ޑޮކްޓަރ އަޙްމަދު ރާޒީއާ، އަލްމަރްޙޫމް މި ޢަލީ ޙުސައިން، ދެން އަލްމަރްޙޫމް އަޙްމަދު ސަލީމް، ދެން އަލްފާޟިލް މި ތޮޅުންދޫ ޙަސަން ޤާސިމް ހަތަރު ބޭފުޅުންގެ މުއައްސިސުންގެ މި ގޮތުގަ ރަޖިސްޓްރީ ކޮށްގެން މިހާ ހިސާބަށް ޖަމިއްޔާ ދެން ދޭތެރޭ ކޮންމެސް ހިސާބަކަށް ހުރެ ޖަމިއްޔާ އެހެން އެކްޓިވް ނުވެ އެހެން އޮވެފަ ދެން ދަމުން ދަމުން ގޮސް ދެން ޑޮކްޓަރ އަޙްމަދު ރާޒީ ނިޔާވުމާ ގުޅިގެން މި ޖަމިއްޔާ ހިސާބުން ކޮންމެސް ވަރަކަށް މި ދޭތެރެ މެދުކެނޑިފަ އަނެއްކާސް މި އަލްމަރްޙޫމް ސައީދާ މުޙައްމަދު އަނެއް ހަމަ އަނެއްކާސް މި ޖަމިއްޔާގެ ރައީސަކަށް ހުންނަވާގެން ވަރަށް ބުރަ މަސައްކަތެއް ކުރުމަށްފަހު ދެން އެ ބޭފުޅާސް މިހާރު މި އަނެއް ވާހަކައަކީ އަނެއް ނިޔާވުމާ ގުޅިގެން އަޅުގަނޑުމެން މި ދައުރުގެ މި ކަންތައްތައް މިހާރު ދެން ޖަމިއްޔާ ކޮޅަށް ޖެހޭތޯ މަސައްކަތް ފަށާގެން ދެން މިހާ ހިސާބަށް އައިރު އަޅުގަނޑުމެންނަށް ދެން ވަރަށް ގިނަ ކަންތައްތަކެއް އޭގެ ތެރެއިން އަނެއް ހާސިލް މި ކުރެވުން މި އަންނަނީ. އެއީ ޖަމިއްޔާގެ މިހާރު މެމްބަރުން ވެސް އިތުރު ކުރުމާ ދެން އެގޮތަށް މެމްބަރުން ގޮތުން ވެސް މިހާރު ތިބޭނެ 160 އާންމު މެމްބަރުން ތިބޭނެ. ދެން ދިވެހި ބޭސް ކުރަން މިހާރު ތިބި ކުރާ މީސްމީހުންނަކީ ކުރީގެ ބުނަންޏާ ވަރަށް ދުރުދުރުގަ އެކަކު ކުރާ ކަން އަނެކަކު އަނެކާ މި ފޮރުވާގެން އަނެއް މީހާ އޭގެ ކޯއްޗެއްކަން ނާންގާ އެގޮތަށް ތިބެނީ. މިހާރު އަޅުމެން އެންމެން މި ކުރާ މަސައްކަތު އެންމެން އެކަތިގަނޑަކަށް ވެ، އެންމެ އެކުގަ އެކަކުގެ ނޮލެޖް އަނެކަކަށް ޝެއާކޮށް މިގޮތަށް މި މަސައްކަތު ތެރެ މި ގެނެވެނީ. އެހެންވީމަ ޖަމިއްޔާ މިހާރު އިރާދަކުރެއްވީތީ އަނެއް އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ ވަރަށް ބޮޑަށް އަނެއް މި އެހެން ހުރި ކަންތައްތައް ރަނގަޅުކޮށްގެން އެންމެން އެކުގަ މަސައްކަތް ކޮށްގެން މި ދިވެހި ބޭހަކީ ވެސް ގަދީމީ ޒަމާނުއްސުރެން ފެށިގެން ބޭސް ކުރަމުން ވާހަކައަކީ ދެން އިންސާނުންގެ ދުޅަހެޔޮ ސިއްހަތަށްޓަކާ ހަމަ މިކާ މިއަދުގެ މި އަނެއް ޝެއާ އުޅޭ ކަހަލަ ކަންތައްތައް ގޮތުން ކުރިއަށް ގެންދިއުމަށްޓަކާ ހަމަ ދިވެހި ބޭސް އޭރު ހަމަ ދިވެހިރާއްޖޭގަ ހަމަ އިންސާނުން ހަމަ އުޅެން ފެށީއްސުރެން ފެށިގެން އަނެއް މި ޑޮކްޓަރީ ބޭސް ތައާރަފް ވަންދެން ކުރަމުން މި އައީ. އެހެންވީމަ އޭރު ހަމަ ބޮޑެތި ކަންތައްތައް ވެފަ ހުރި އެ ކަންތައްތަކަށް ފަރުވާ ދެމުން އަނެއް އެހެންވީމަ މީތި އެކަމާ ގުޅިގެން އުފެދުނު ޖަމުޢިއްޔާ ދެން ދިވެހި ބޭސްވެރިކަމުގެ މި ޖަމުޢިއްޔާއަކީ ދެއްތޯ؟ ދެން ދިވެހި ބޭސްވެރިކަމުގެ ޖަމުޢިއްޔާއަށް ބަލާލާއިރު ދެން މި ދިވެހި ބޭސްވެރިކަން ކުރާ ފަރާތްތައް ރާއްޖޭގަ ދެން މި ފެށިގެން އައިއިރާ ބަލާފަ ވަރަށް މަދު. ދެން އެހެން ނަމަވެސް މިހާރުވެސް ކޮންމެސް ވަރަކަށް ހަމަ އަތޮޅު ތެރޭގަސް އަދި މާލޭގަސް ހަމަ ދިވެހި ބޭސް ކުރައްވާ ބޭފުޅުން އެބަ އުޅޭ. އެހެންނު ދެން މި ދުނިޔޭގެ ސިއްހަތު ދުވަސް މީ ކަންނޭނގެ މި ވާހަކަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ދައްކާލަން ޖެހޭ އެއް ދުވަހަކީ މި ދިވެހި ބޭސްވެރިކަމުގެ ވާހަކަ ވެސް. އެހެންނު؟ ދެން އަޅުމެންގެ މި ކުޅިވަރުގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ތަރިންނަށް ބަލާއިރުގަ ވެސް ހަމަ ވަރަށް ގިނަ އަޅުމެންނަށް މި ހީވެފަ އޮންނަނީ މިހާރު ދިވެހި މި ބޭސްވެރިކަން ކުރިއަށް ނެތޭ. އެހެންނަމަވެސް ހަމަ އަޅުން ފާހަގަކޮށްލާ މި ދިވެހި ބޭސްވެރިކަމަށް ވަރަށް މަޝްހޫރު ރަށެއް ގޮތުގަ ނިމު ރަތްމަންދޫ އިނގޭތޯ. ރަތްމަންދޫގަ ވެސް ހަމަ ވަރަށް ގިނައިން މި ފުޓުބޯޅަ ކުޅޭ ކުޅުންތެރިންނާ އަދި އޭގެ އިތުރުން ހަމަ ވޮލީ ކުޅޭ ކުޅުންތެރިން ވެސް ގޮސް ހަދާކަން އަޅުން ފާހަގަކޮށްލަން. ހަމަ މިހާރު މި ދިމާވާ ސިއްހީ މައްސަލަތައް ހާއްސަކޮށް މި ފައި ދުޅަވުމާ ކަށިތަކަށް މި ދިމާވާ މައްސަލަތަކުގެ ހައްލު ހޯދުމަށްޓަކާ. ދެން ދިވެހި ބޭސްވެރިކަމުގެ ވާހަކަ ދެކެވޭއިރު ދެން އަޅުމެންނަށް މި އަބަދުވެސް އިވޭ ވާހަކައެއް މި އަޅުމެންގެ މި ދިރިއުޅުމާ ސައިންސާ ގުޅިފަ އޮންނަ ވާހަކައެކޭ. އެހެންވީމަ މި އަޅު މި ހިތަށް އަރަނީ ކޮބައިބާއޭ މި ސައިންސާ އެކީގަ ކުރިއަށް ދިޔުން ކޮންމެ ދުވަހެއްގެ ދިރިއުޅުމުގަ ސައިންސާ އެކީގަ މި ކުރިއަށް ދިޔުމުގެ މާނަޔަކީ އެ ކޮބައިބާއޭ؟ ކިހިނެއްތޯ ސޯލިހް؟ އާދެ، މި ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް މި އަޅުގަނޑުމެން ބަލިވީމަ، ބަލި ތަހުލީލް ކުރުމާ، މި ބަލި ދެނެގަތުމާ، ބަލި ބައްޔަށް ބޭސްކުރާ މި ސައިންސާ ވަރަށް ބޮޑަށް ގުޅިފަހުރި މި ކަންކަން. އަދި މި ކަންކަމަށް މި އޮންނަ އަޅުމެންނަށް މި އޮންނަ ޔަގީންކަން މި ކުރެވޭ އިތުބާރު އިނގޭތޯ، ސައިންސްގެ އަލީގަ މި ކުރެވޭ އިތުބާރު އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އަނެއް ކަމަކަށް ދަންނަވާ ކަމަށްވަންޏާ، ވެކްސިން ކަހަލަ އެއްޗެއް އުފެއްދުމާ، ވެކްސިން ޖެހުމާ، މިހިރީވެސް ވަރަށް ބޮޑަށް ސައިންސާ ގުޅި ލާމެހިފަ ހުރި ކަންކަން. އަދި ކުރިން އަޅުގަނޑު މި ފެންނަ ބަލިން ރައްކާތެރިވުމަށް އަޅުމެން މި ކުރާ މި އެކި އެކި ކަންތައްތައް ވެސް މީގެ ތެރެއިން އަޅުމެންގެ މި ސައިންސްގެ ތެރެއިން އަޅުމެންނަށް މި ލައިގެން ކުރިއަށް ގެންދެވިދާނެ އިނގޭތޯ. އެހެންވީމަ އަނެއް ތި ވިދާޅުވަނީ މި ބަލިތަކަށް ބޭސްކުރުމާ އެއްވަރަށް ބަލިން ރައްކާތެރިވުމާ އަދި އޭގެއިތުރުން މި އޭގަ ހޭލުންތެރިވުމާ އަދި އެކަންކަމަށް މަސައްކަތް ކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ދެން މުހައްމަދު އަޙްމަދު އަޅުމެންނަށް މި ވިދާޅުދެއްވާފަވަނީ އެންމެ ގިނައިން އަޅުގަނޑުމެންނަށް މި ފަރުވާ ކުޑަ ކޮށްލެވޭ ނުވަތަ އާއްމުކޮށް ދޫކޮށްލެވޭ ކަންތަކަކީ ކޮބައިކަން؟ އޭގެ ތެރޭގެ މި ބޮޑަށް މި ދޫކޮށްލެވޭ ކަންތައް މި ގަވާއިދުން އަނެއް މި ކުރަންޖެހޭ، މިސާލަކަށް ދަންނަވާކަންޏާ ޑޮކްޓަރުގެ އިރުޝާދު މި ދެވެނީ މި އަނެއް ބޭހެއް ދީފަ މި ބޭސްވެސް މި ގަވާއިދުން މި ތި އަނެއް ބޭނުން ކުރަން ދިނީމަ އެ ވަގުތު މަސައްކަތު ހުންނަ ގޮތުން އެއްއިރު ދެއިރު ހިނގާދާނެ ބޭސްވެސް ބޭނުން ނުކޮށް. ދެން ޑޮކްޓަރު އިރުޝާދު ދީފާނެ ޓެސްޓެއް ވެސް ހަދަން. މިސާލަކަށް ޑައިބެޓިކް މީހެއް ވެއްޖެ ކަމަށްވަންޏާ އެ މީހާގެ ގަވާއިދުން ހަދަންޖެހޭ ޓެސްޓް. އޭތިސް ނަހަދާ ހުރެ ހުރެފަ އަނެއްކާ 3 މަސް ފަހުން ބޭސްވެރިން ޑޮކްޓަރު ކާރި ދިޔާމަ ޑޮކްޓަރު އެ ޓެސްޓް ހެދާއިރު މި އިންނަނީ އެއްކަ ފަރުވާ ކުޑަ ކުރެން އެ ބައި ބައި ގޮސް. އެހެންވީމަ މިކަހަލަ ދެން ހުރޭ ޑޮކްޓަރުން އިރުޝާދާ އެއްގޮތަށް ގިނަ ފަހަރު އަޅުމެންގެ ދިރިއުޅުން ވައްޓަފާޅި ހުންނަ ގޮތުން ކަންކަން ނުކުރެވޭތީ އެ ކަންކަން އަނެއް މި ބަލި ގޯސްވެ ހުންނަނީ. ޑޮކްޓަރުން އިރުޝާދާ އެއްކޮށް ކުރިއަށް ގެންދެވޭނަމަ އަޅުމެންނަށް މި ހުރިހާ ބަލިތަކުން ހަމަ ރައްކާތެރިވެގެން ދާނެ ހަމަ. މި އަޅުގަނޑު އަދި ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ކަމަކީ އިނގޭތޯ މި އަނެއް ބަލި ޖެހުމުގެ ކުރިން ބަލިން ރައްކާތެރިވުމުގެ ވާހަކަ އަޅުގަނޑު ޕްރިވެންޝަންގެ ވާހަކަ މި ދައްކަނީ ދެއްތޯ. ވަރަށް ކުދި ކުދި ކަންތައްތައް އަޅުމެންގެ އާއްމު ދިރިއުޅުމުގަ މި ކޮށްލެވިދާނެ. މިސާލަކަށް އަޅުމެން މި ގެއަށް ވަދެ އަތްދޮވެލުން ކަހަލަ އިނގޭތޯ. މި ވަރަށް ކުޑަ ކަމެއް ކަމަށް މިކަމަކީ މި އޭގެ ޒާތުގަ އަޅުމެންނަށް ވަރަށް ފަސޭހައިން މި ބަލިން ރައްކާތެރިވުމަށްޓަކާ ކޮށްލެވިދާނެ ކަމެއް އިނގޭތޯ. ދެން އެންމެ ބޮޑަށް އަޅުމެން އަޅާނުލެވި ދޫކޮށްލެވޭ އެއްކަމެއް ގޮތުގަ މި ފާހަގަވަނީ މި ބަލި ވީމަ އަސްލު މި ތިބޭ ތިބުން ފަރުވާ ތަންކޮޅެއް ފަހުން މި ކަމެއް ކޮށްލަން އެވެނި ކަމަކަށް. އޭގެ ބަދަލުގަ ވީހާވެސް އަވަހަކަށް އެ ތަކުލީފެއް އުނދަގުލެއް އަމިއްލަ ހަށިގަނޑު އަމިއްލަ ވަރަށް ބޮޑަށް އިނގޭނެ ދެއްތޯ ވަރަށް ގިނަ. އެހެންވީމަ އެ ބަދަލެއް އަންނަ ކަމަށްވަންޏާ ވީހާވެސް އަވަހަކަށް ފަރުވާ ލިބިގަތުމަށްޓަކާ އަޅުމެން މި މަސައްކަތް ކޮށްލަން ވާނެ އިނގޭތޯ. މިސާލަކަށް މިހާރު ކިޔާ ކަމަށްވަންޏާ އަޅުމެންނަށް ވަރަށް ފަސޭހަ މިހާރު މެޑިކަލް ޗެކަޕް ވެސް އަހަރަކު އެއްފަހަރު މި ކަނޑައެޅިފަ ހުންނަ ވަގުތުތަކެއްގަ އެބަ ހަދާލެވޭ. އެކަމުން ވެސް އެ ވަރަށް ބޮޑަށް އަޅުމެންގެ ސިއްހަތަށް މި ފައިދާ ކުރާނެ ކަމަށް. ގަވާއިދުން މި ޑޮކްޓަރު ދައްކާ ގަވާއިދުން މެޑިކަލް ޗެކަޕް ހަދާ ކަމަށްވަންޏާ ވެސް ވަރަށް ބޮޑަށް މި އަޅުމެންނަށް މި ފަސޭހަތަކަށް ވެގެން ދާނެ އިނގޭތޯ. ދެން ރާއްޖެ ބަލާލާއިރު ކޮބާތޯ އެންމެ ގިނައިން މި ދިވެހި މި ބޭސްވެރިކަން ކޮންކޮން ބަލިތަކަކަށްތޯ މި ކުރެވެނީ؟ ދެން އަޅުގަނޑުމެން ކޮބާތޯ ކީއްވެގެންތޯ އަސްލު މި ދިވެހި ބޭސްވެރިކަމަށް ހަގީގަތުގަ އިތުބާރު ކުރަންވީ ސަބަބުތަކަކީ ކޮބާތޯ؟ ދިވެހި ބޭސްވެރިކަމަށް އިތުބާރު ކުރަންޖެހޭ ސަބަބުތަކަކީ މިހާރު މި ހަމަ ޑޮކްޓަރީ ބޭހަށް ވުރެ ކުރިން މި މުޅި ދުނިޔޭގަ ވެސް ފުރަތަމަ ފެނިފަ އޮތް އެއްޗަކީ ދިވެހި ބޭސްވެރިކަން. އަޅުގަނޑު ދިވެހިން ކިޔާ ދިވެހި ބޭސްވެރިކަން މިކަން. އެހެންވީމަ އަޅުގަނޑު ވެސް މި ދިވެހިރާއްޖޭ އަޅުގަނޑު ވެސް ވަނީ މި ހިސާބު ކަވެންގެ މި ޒަމާން ޕްރެކްޓިސް ކުރަން މި އަނެއް ބޭހަކީ އެއީ ފައްޕިލާވެލި އެއާ ދެން މި ހަމަ ބޭނުން ކޮށްގެން އަނެއް މި ހަށިގަނޑަށް ގެއްލުން ހުންނަ ކެމިކަލް ފްރީ އެއްޗަކުން ފަތްކޮޅެއް ފުނޑާލާގެން ނުވަތަ ދިޔަ ނަގާގެން އުނގުޅާލާގެން އެތަނުން އެ ކުރި ޒަމާނުގަ ވެސް އެކަން މިސާލަކަށް މި އަނެއް އަޅުގަނޑު އެންމެ ކޮށް މި ބޭނުން ކުރަނީ އެންމެ ގިނައިން އެ ޒަމާނުގެ އެންމެ އާއްމު ބައްޔެއް ގޮތަށް މި ރުއްގަދު ބޭސް މި ކިޔާ. ރުއްގަދު ބޭހަކީ މީހުން އާއްމުކޮށް ދިރިއުޅުމަށްޓަކާ ކުރާ މަސައްކަތް. މީހާ ރުކަކުން ވެއްޓިފަ ނުވަތަ ވަކި ގަދައެއްގެ ޖެހިގެން ފަ ނުވަތަ ކޮންމެސް އެކަހަލަ ހާނިއްކަކާ ގުޅިގެން ކުރާ ފަރުވާއެއް. އެހެންވީމަ އެ ހަމަ ކޮންމެ ގެއެއްގަސް ފަސްޓް އެއިޑް ގޮތުގަ ބޭނުން ކުރާ ހުންނާނެ ހަބަރުކޮޅަކާ، ދުނބޯކޮޅަކާ، އާ އެއްޗެއް ބަހައްޓަން އެ މީހުން އަނެއް މި އަނެއް ދަޅުނަ ކަޅާ ހޫނުކޮށްލާ އޭތި ހާކާލި އެ ރަނގަޅުވެގެން ދިޔައީ. އެކަމް މިހާރު އަދި މި ޒަމާނުގެ ވަގުތު ކޮންމެ ގޮތެއް ވެސް އެ ހުރިހާ އެއްޗެއް އެބަހުރޭ އެނގެން. އަނެއް ވަގުތުން ދިޔަ ޑޮކްޓަރ ދައްކާ އެކްސްރޭ ނަގާލީ އެމްއާރްއައި ހެދީމަ އެބަހުރޭ އޭގެ 10 ޑޭސް ތެރޭ ނުވަތަ ކޯއްޗެއްތޯ މި މައްސަލަ ޖެހުނީ. އެހެންވީމަ ޑޮކްޓަރުންގެ ހިސާބަށް ދެވުނު ދެން އެމީހުން އެބަ ބޭނުންވޭ. އެ އަނެއް ވާ ކޮންމެސް އެމީހުން އެ ތެރެއިން ބަލިމީހާއަށް އަވަހަށް އެތަނު ތެރެއިން ދެވެން ހުރި ފަރުވާތަކެއް ދޭން. ދެން އެހެންވީމަ އެތަނުގެ ދެން ވަރަށް ރާއްޖޭގަ މި އުނދަގޫ ކަމަކަށް މި އިންނަނީ ރާއްޖޭގަ ނެތް އެހެން ގައުމުތަކެއް އެއްގޮތަކަށް އެ ހޮސްޕިޓަލް ތެރެއިން އެ މީހާ ޚިޔާރު ކުރާ ބޭހެއް ކުރެވޭކަށް. ދުނިޔޭގެ އެހެން ގައުމުތަކު އެބަހުރި ޑޮކްޓަރީ ބޭސްގެ އިތުރަށް ހަމަ ދިވެހި ބޭސް ވެސް ކުރާ ޑިޕާޓްމަންޓްތައް އުފެދިގެން އެތަންތަނުގެ ބޭސްތައް ކުރެވެން އެބަހުރޭ. އެ މީހާ ޚިޔާރު ކުރަނީ މިސާލަކަށް ތެޔޮ މި އަނެއް މަސް މި ފިޒިއޯ ހަދަން ދާ މީހާ ބޭނުންވެދާނެ ތެޔޮ ދަންމަން ބޭނުންވެދާނެ. ވެއްޖެކަން އެތަން ހުންނާނެ ތެޔޮ ދަންމާ ޑިޕާޓްމަންޓް. ގޮސް އެތަނުގެ ތެޔޮ ދަންމާ މި ހަށިގަނޑުގެ އެކަމަކަށް ބައްޔަކަށް ފަރުވާ ކުރެން އެބަހުރި. ދެން އެހެންވީމަ އެގޮތަށް އާއްމު ގޮތެއް ބަލާކަމަށްވަންޏާ ހަމަ އާއްމުކޮށް ހަމަ ޑޮކްޓަރީ ބޭހެއްގެ ވަރަށް ގާތްގަނޑަކަށް ހަމަ އަޅުގަނޑުމެން ހަމަ ހަމަ ކާރިން އެބަ އާދޭ. ހަމަ މި އަނެއް ނާރުގެ ބައިތަކަސް ފަރުވާ ކުރަން، މި ރާޖީ ބަލީގެ އުނދަގޫތަކަސް ފަރުވާ ކުރަން، އަނެއް ގޭސްޓްރިކް މައްސަލަތަކަށް. ދެން މިހެން ގޮސް ބުނާކަށް ވަންޏާ ހުރިހާ ބައިތަކަސް ފަރުވާ ކުރަން އެބަ އާދޭ. އެހެން ނަމަވެސް ޑަކްޓީ ބޭހަކީ އެ އެންމެންނަށް ވެސް މިހާރު މި ޒަމާނުގެ އައިޑީ ކާޑު ހަމަ ދިއްކޮށްލާއިރު ވަގުތުން ފްރީކޮށް ކުރޭ އެއްޗެއް ވީމަ އެމީހުންނަށް އެއްކަ ބޮޑަށް އޭގެ ދެން މި ސޮރީ ވިދާޅުވި މި ސައިންސްގެ އަލީގަ ވާތީ ހުރިހާ ހޯދުންތަކެއް ހޯދޭތީ އެންމެން އިތުބާރު ކުރެވޭ އެއްޗަކީ ޑަކްޓީ ބޭސް. އެހެންމަ އެ ޑަކްޓީ ބޭހުން ހައްލު ނުވާ ކަންތައް ކުރަން އަޅުގަނޑުމެންނާ ހިސާބަށް ދެން ދެން ހައްލު ދެން ނުވަތަ މި ވާލި ދަސްވެގެން ނަމަ ދެން ކޮންމެސް އެމީހަކު އަމިއްލަ ޗޮއިސް އެއް ކުރަނީ މި ތިމަންނަ ދެން ދާ ދިވެހި ބޭހަށޭ ދެން. އެހެންމަ ދިވެހި ބޭހަށް އައިސްގެން ދިވެހި ބޭސް ކޮށްގެން ހަމަ އެބަހުރި ވަރަށް ބޮޑެތި ކަންތައްތައް ހަމަ ހައްލުވެގެން ގޮއްސަ ދެން އަނެއް. އެހެންވީމަ އެއީ ދެން އަޅުގަނޑުމެން މި ޔަގީންކަން އެބައިން އަޅުގަނޑުމެން ކާރިން އަންނަ މީހަކު އަނެއް އަޅުގަނޑުމެން އަނެއް ދޫކޮށްލި މީހާޔަށް އާއްމު ހާލަތަށް އުޅެވޭ ވަރު ކުރެވިފަކަން އޮންނަނީ. އެހެންމަ މި ކޮބާތޯ މި އާއްމު ގޮތެއްގަ މިހާރު ރާއްޖޭގަ މި ދިވެހި ބޭހުގެ މި ފަރުވާ ހޯދާ ކަންތައްތަކަކީ؟ އާއްމު ގޮތެއްގަ މިހާރު އާއްމު ގޮތެއްގަ އެންމެ ގިނަ މި ވިދާޅުވި ރަށްމަދުވާ ދުރުވާ ވާހަކަ ވެސް ބައެއް މީހުން. އެކަމަ މިހާރު ރާއްޖޭގަ ހަމަ މި ޒުވާނުން ވަރަށް ބޮޑަށް ހަމަ މި ކުރިއަށްވުރެސް ބޮޑަށް ބުނެވޭނީ އަނެއް ކުޅިވަރު ކަންތައްތަކު އެބަ އުޅެވޭ މިހާރު ފުޓްސަލް ދަނޑުތަކާ ދެން ބައިވަރު ކަންތައްތަކާ ހެދި. އެހެން ވަރަށް ހަމަ އަބަދުވެސް ހަމަ އޭރުވެސް ވާ ހާނިކަތަކަށް މިހާރުވެސް ވާނެތާ. އެހެންވީމަ އޭގެ އެކަހަ ކަންތައްތަކަށް ބަލާ ހަމަ އެކަ މި ހުންނަ ހާނިކަތަކަށް މި އޮންނަ ފަރުވާތައް ވަރަށް ގިނަ އިނގޭތޯ. ދެން މި އޮންނަނީ މަދުން ނަމަވެސް ސްޓްރޯކް ޖެހިގެން ކަލަ ޕެރަލައިސިސް ތަންމަތިވާ މީހާޔާ. ދެން ނުވަތަ ރާޖީ ބަލީގެ މި ކިޔާ އެ ރިއުމެޓިކް އާތްރައިޓިސް އެގޮތަށް އެކަހަލަ ބަލި ބައިތަކަށް ދެން އަންނަ ފަރުވާ ކުރަން. ދެން ހަމަ ދެން ގޭސްޓްރިކް ވެސް ހަމަ އެހާ ގިނަ. އެހެންވީމަ މިކަހަލަ ކައި ދެން އެކަންތައް އެ އަންނަނީ އަޅުގަނޑުމެންނަށް އެކަލަ އޮފީސް މާހައުލުގަ ހުންނަ ގޮތުން އަޅުގަނޑުމެން ކާން ބޭނުންވާ އެއްޗެއް ގިނަ ފަހަރު ވަގުތު ހޭދަ ކުރަން ޖެހޭ ގޮތުން އެކަން ނުކެވި ގަޑިން ގަޑިއަށް ނުކެވުމާ މިކަހަލަ ކަންތައްތައް ވެގެން ގޮސް މި ގޭސްޓްރިކް ވުމާ މިކަހަލަ ކަންތައްތައް މި އަންނަނީ. އެހެންވީމަ ދެން އެ ކަންތައްތައް އޭގެ ދެން ސޯ ވިދާޅުވިހެން އަޅުގަނޑުމެން ކުރިން އެކަމަށް ރައްކާތެރިވެގެން އެކަން ގޭސްޓްރިކަކީ އަނެއް އޭގެ ޒާތު އަމިއްލަ ހައްލު ކުރޭނެ ކަމެއް އެއީ. ދެން ތި ވިދާޅުވީ ދިވެހިންނަށް އާއްމުކޮށް މި ދިމާވާ ކަންތަކުގެ ވާހަކަ. ދެން އަޅުގަނޑު ހަމަ އެންމެ ފަހު ސުވާލު ގޮތުން އަބްދުﷲ ސޯލިހު ހަމަ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ އަޅުގަނޑުމެން ދެން ފަހަން އޮތް ކަމެއްގެ ވާހަކަ ދެއްކުން ވެސް ވަރަށް މުހިއްމު ކަންނޭނގެ. އެގޮތުން މި ކުރިމަގުގަ ސިއްހީ ދުޅަހެޔޮކަން އިތުރު ކުރުމަށް ޓެކްނޮލޮޖީ ކުޅޭނެ ދައުރަކީ ކޮބައިތޯ؟ ކުރިއަށްތަނުގަ އަޅުގަނޑަށް މި ގަބޫލު ކުރެވޭ ވަރަށް ގިނަ މި ބަދަލުތައް އަޅުމެންނަށް ފެނިގެންދާނެ. މިހާރުވެސް މީގަ އަސްލު މި ބަދަލުތައް އަޅުމެންނަށް މިދަނީ ފެނިގެން. މިހާރުވެސް ރާއްޖޭގަ ރޮބޮޓިކްސް ކަހަލަ އެއްޗެހި ބޭނުންކޮށްގެން ކޮންމެސް ވަރަކަށް މި އޮޕަރޭޝަން ކުރުމުގެ މަސައްކަތްތައް ފަށާފަ. މިސާލަކަށް ކީހޯލް މި ހަމަ ސައިންސްގެ ހޯދުންތަކުގެ އަލީގަ އައިސް ހުރި ބަދަލުތައް. މީގެ ތެރެއިން ރާއްޖޭގަ އަޅުމެން މިހާރު މި ތައްޔާރުވަމުންދަނީ މޯލްޑިވްސް 2.0 ދެއްތޯ ގެ މަސައްކަތްތައް ވެސް އެބަ. މީތި މުޅިން ތަންފީޒުވެގެން ދިޔައިމަ މި ވަރަށް ގިނަ ފަސޭހަތަކެއް ވެގެން ދާނެ. ހާއްސަކޮށް ރަށްރަށުގަ އަޅުމެން ކުދި ރަށްރަށުގަ މި ތިބަ ސިއްހީ މަރުކަޒުތަކާ ޓާޝިއަރީ ލެވެލްގެ ހޮސްޕިޓަލްތަކާ މި ކޯޑިނޭޓްކޮށް މި ސީދާ މީހާޔަށް ބޭނުންވާ، ޕޭޝަންޓަށް ބޭނުންވާ، ބަލިމީހާ ބޭނުންވާ ވަރަށް ގިނަ ފަސޭހަތައް އަޅުމެންނަށް މި ފެނިގެން ދާނެ. މީގެ ތެރެއިން އަނެއް ކަމަކީ، ޖީނޯމިކްސްއަށް މި އަންނަ ކުރިއެރުމާއެކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ކުރިންތަކަށް އެމީހުންގެ ޖެނެޓިކް ޕްރޮފައިލަށް އިނގޭތޯ ބިނާކޮށް ބޭސް، ސައިންސުގެ އަލީގަ ހޯދޭ ބޭސްތަކާ އަދި އެހެނިހެން ބޭސްތައް ވެސް ކުރުމުގެ މި ފަސޭހަތައް ވަރަށް ބޮޑަށް މި ކުރިއަށް އޮތްތަން ލިބިގެން ދާ. އަދި ހާއްސަކޮށް އަޅުމެން ހަމަ ވަރަށް ކައިރި މުސްތަގުބަލުގަ ފެނިގެން ދާނެ އަޅުމެންގެ ރާއްޖޭގަ ވެސް މި އޭއައި ބޭނުންކޮށްގެން ފަރުވާ ޕޭޝަންޓުންނަށް ކުރެވިގެން ދާ މަންޒަރު. މި ހަމަ މީގެ ތެރޭގަ މިހާރު ވެސް ހުރި ކަންތައްތައް. އެކަމަކު އަޅުމެންގެ ރާއްޖެ ތަންކޮޅެއް ބޮޑަށް މި އަދި މުޅި މި ތަންފީޒުވެގެން ނުވެގެން ދާ ކަންތައްތައް. އެހެންވީމަ ކުރިއަށް ތަނުގަ ފެންނަނީ ވަރަށް ސައިންސާ އެއްކޮށް މި ވަރަށް ގިނަ ބަދަލުތަކެއް ފެންނާނެ ކަމަށް މި ސިއްހީ ދާއިރާ އިނގޭތޯ. އަދި އަޅުމެން ވަރަށް އުފާކުރަން އިނގޭތޯ ދެބޭފުޅުން އަޅުމެންނާ އެއްކޮށް ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ. އުއްމީދު ކުރަނީ އަދިވެސް ހަމަ މިފަދަ މާހައުލަކުން އަޅުމެންނާ ބައްދަލުވެ މިކަމާ ގުޅޭ އިތުރު މައުލޫމާތު އަޅުމެންގެ މި ބެލުންތެރިންނަށް ލިބިގެން ދާނެ ކަމަށް އިނގޭތޯ.